އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އިޤްރާ ކްލަބް ބަލަމުންދާ ހުރިހާ ކުދިންނަށް މަރްޙަބާ. މި ޕްރޮގްރާމަކީ އިސްލާމިކް ސްޓޫޑިއޯއިން އުފައްދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ މަޤްޞަދަކީ ތިކުދިން ފޮތް ކިޔުމަށް ޝައުގުވެރިކަން އިތުރުކުރުމާއެކީގަ ރިވެތި އަދަބުތައް ތިކުދިންނަށް ދަސްކޮށްދިނުން. އެގޮތުން ކޮންމެ ދުވަހަކުވެސް މި މަސައްކަތްކުރަނީ ކޮންމެސް އެއް ފޮތެއް ތިކުދިންނާ ހަމަޔަށް ގެނެސްދެވޭތޯ. މި ފޮތްތައް ފޯރުކޮށްދީފަ މިވަނީ ޤައުމީ ކުތުބުޚާނާއިން. އެހެންވީމަ އެކަމަށްޓަކާ ޤައުމީ ކުތުބުޚާނާއަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ކޮންމެ ދުވަހަކުވެސް އެބަ ގެނެސްދެން ކޮންމެސް އެއް ފޮތެއް. އެގޮތުން މިއަދު ތިކުދިންނަށް މި ގެނެސްދޭން ހަމަޖެހިފަނީ ރޯދަޔާ ސަވާބު މި ފޮތް. މި ފޮތަށް ބަލާލާއިރުގަ، މި ފޮތުގަ އެންމެ ފުރަތަމަ ފަށާއިރުވެސް މިއޮތީ މި ރޯދަޔަކީ އިސްލާމް ދީނުގެ ހަތަރުވަނަ ރުކުންކަން. އެހެންވީމަ މިކަމާ ގުޅޭ ގޮތުން، ރޯދަޔާ ގުޅޭ ގޮތުން ތިކުދިންނަށް މުހިއްމު މައުލޫމާތުތަކެއް އެބަ ހިމެނިފަވޭ. އޭގެ ފަހުގަ ރައިމްސް ތިކުދިންނަށް އިނގޭނު. ރައިމްސް ގޮތަށް މި ރޯދަޔާ ގުޅޭ ގޮތުން ލިޔެފަ މިވަނީ މި ފޮތުގަ. ވަރަށް ހަމަ އިންޓްރެސްޓިން ވާނެ، ވަރަށް ޝައުގުވެރިކޮށް ތިކުދިންނަށް ކިޔާލެވިދާނެ. ދެން މިއަށް ބަލާލާއިރުގަ މި ރަމަޟާން މަހުގެ ހަނދު ސާބިތު ކުރީމަ ނޫނީ ހަނދު ފެނުނީމަ ކިހިނެއްކަން ވަނީ. ދެން އޭގެ ފަހުގަ ރަމަޟާން މަހަށް ތަހުނިޔާ ކިޔަން ކިހިނެއްތޯ މުސްލިމުން ކަންކަން ކުރަނީ. ދެން ހެޔޮ އަމަލު ކުރަންޖެހޭ ކަމެއްކަން މި ރޯދަ މަހަކީ، ރޯދަ މަހަށް ޚާއްޞަކޮށް ހެޔޮ އަމަލު ގިނަ ކުރަން ޖެހޭނެކަން. ދެން އެއާއެކީގަ ވަރަށް ގިނައިން ދުޢާވެސް ކުރަން ޖެހޭނެކަން. ދެން ތިކުދިން ހަމަ ވަރަށް އިސްކަން ދޭން ޖެހޭނެ ޤުރުއާން ކިޔެވުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއްކަން. ޚާއްޞަކޮށް ޤުރުއާނަކީ މި ރަމަޟާން މަހު ބާވާލެއްވި ފޮތެއް ކަމަށް ވުމާ އެކީގަ ތި ހުރިހާ ކުދިން ވެސް ހަމަ ޤުރުއާން ކިޔެވުމަކީ ވަރަށް މުހިއްމު ކަމެއްކަން އެބަ އޮތް. ހަމަ އެއާއެކީގަ ވަރަށް މުހިއްމު ކަމެއް ދޯ ރަމަޟާން މަހުގަ ރޯދަ ހިފާއިރު ހާރު ކެއުން. ކައިގެން ނޫނީ ރޯދަ ހިފައިގެން ނުވާނެ، އެހެން ނޫނީ ބަނޑުހައިވާނެއްނު. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ހާރު ކެއުމަކީ ވަރަށް މުހިއްމު ކަމެއް، ހަމަ އެއާއެކީގަ ނިޔަތް ގަންނަން ޖެހޭކަން. ދެން އޭގެ ފަހުގަ މުޅި ދުވަސް އެކީ ދާއިރުގަ ހަމަ ހުރިހާ ހެޔޮ ކަމެއް ވެސް ކުރަން ޖެހޭނެ، ނަމާދު ކުރަން ޖެހޭނެ، ދުޢާ ކުރަން ޖެހޭނެ، ޤުރުއާން ކިޔަވަން ޖެހޭނެ، ހެޔޮ އަމަލުތައް ވެސް ކުރަން ޖެހޭނެ، މަންމަމެންނަށް އާއިލާ އެންމެންނަށް ވެސް ހަމަ އެހީތެރިވާން ޖެހޭނެ، ބަދިގޭގަ ވެސް ތިކުދިން، ފިރިހެން ކުދިން ވެސް އަންހެން ކުދިން ވެސް. އެއާ އެކީގަ ދެން އޮތީ އިރުއޮއްސުނީމަ ކީއްކަން ކުރާނީ؟ އިރުއޮއްސުނީމަ ތިކުދިން ޖެހެނީ ރޯދަ ވީއްލަން އަވަސްވާން ދޯ؟ ބަންގި ގޮވުމާއެކީގަ ރޯދަ ވީއްލަން ޖެހޭ. ދެން އޭގެ ފަހުގަ ނަމާދު ކޮށްފަ ޤުރުއާން ކިޔަވަން ޖެހޭނީ. ދެން މަންމަމެންނާއެކީގަ މި ނަމާދު ކުރުން އެއީ ތަރާވީޙް ވެސް ކުރަން ޖެހޭނެއްނު ރޯދަ މަހު ދޯ؟ އެހެންވީމަ އެކަމަށް ވެސް އެބައިން މި ފޮތުގަ ވަރަށް ބޮޑަށް ކިޔާލަދީފަ. ދެން އެއާ އެކީގަ ހަމަ ޞަދަޤާތް ކުރުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. ޞަދަޤާތް ކުރުން މާނައަކީ ތިކުދިންނަށް ލިބޭ ކޮންމެ އެއްޗެއް ވެސް ތިކުދިންނަށް ކޮންމެސް ކުއްޖަކަށް، ރައްޓެހި ކުއްޖަކަށް ވެސް ދެވިދާނެ، އާއިލާ ކުއްޖަކަށް ވެސް ދެވިދާނެ، ގޭގަ ހެދިކާ ހަދައިފިއްޔާ ނޫނީ ގޭގެ ޖެހިގެން ހުންނަ އެޕާޓްމަންޓަށް ވެސް ހަމަ ގެންގޮސް ދެވިދާނެ ދޯ ހެދިކާކޮޅެއް، އެހެން ހެދިދާނެ އިނގޭ. ދެން އޭގެ ފަހުގަ ހަމަ ދީނީ ދަރުސް އަޑުއެހުމާ މިކަހަލަ ހުރިހާ ހެޔޮ ކަމެއް ކުރުން އެއީ ތިކުދިން ކުރަން ޖެހޭ ކަމެއްކަން މި ފޮތުގަ ވަރަށް ރަނގަޅަށް އެބައިން ކިޔާދީފަ އިނގޭ. ދެން އޭގެ ފަހުގަ މި ފޮތަށް ބަލާލާއިރުގަ ކިހިނެއްކަން ވަރަށް އިންޓްރެސްޓިން ބައެއް ފަހަތުގަ މިއޮތީ. ކިހިނެއްކަން މި ބަސް ހޯދާނީ. ކަނާތުން ވާތަށް ކޮންކޮން މި ބަސްތަކެއްކަން، ދެން އޭގެ ފަހުގަ މަތިން ތިރިއަށް ކޮންކޮން ބަސްތަކެއްކަން ޕަޒުލް ހުރޭނުން އެކަހަލަ ގޮތަކަށް ދޯ މިހިރީ. ދެން އޭގެ ފަހުގަ މި ފޮތް ނިންމާލާފަ މިއޮތީ ބަސްކޮށާރު. އެއީ މި ފޮތުގަ ހުރި ބައެއް ބައިތައް، ބައެއް ބަސްތައް ތިކުދިންނަށް ނޭނގިދާނެތީވެ އެ ބަސްތައް ލިޔެފަ އެ ބަސްތަކުގެ އިތުރު ތަފްސީލެއް ލިޔެލާފަ މިއޮތީ. އެހެންވީމަ ތިކުދިން އިތުރަށް މި ފޮތް ކިޔާލަން ބޭނުންވަންޏާ، ތިކުދިންނަށް ހަމަ މި ޤައުމީ ކުތުބުޚާނާއަށް ގޮސްގެން ހަމަ ލިބޭނެ، ކިޔާލެވިދާނެ. އިތުރަށް ކިޔާލަން ބޭނުންވަންޏާ ޤައުމީ ކުތުބުޚާނާއަށް ދިޔައިމަ ތިކުދިންނަށް މި ފޮތް ލިބިގެން ދާނެ. އެހެންވީމަ މިއަދުގެ ފޮތް ގެނެސްދީ މި ނިމުނީ. މިއަދުގެ ފޮތަކީ ރޯދަޔާ ސަވާބު މި ފޮތް. މި ފޮތް ވެސް އަދި އެހެން ފޮތްތައް ވެސް އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޯރުކޮށްދެއްވީތީ، މި ޤައުމީ ކުތުބުޚާނާއަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އައްސަލާމު ޢަލައިކުމް.